విమెన్ ఎంపవర్మెంట్, ఫెమినిజం, ఇది మా సంస్థానం. జై మాష్మతి. సారీ, జర ఎమోషనల్ అయినా. ఫీమేల్ ప్లంబర్సా? అక్క కోపం వచ్చి నాకు అర్థమైంది, కానీ ఫెరోజ్ చిచ్చాకి మేల్ ప్లంబర్స్తో ఏం ప్రాబ్లం నాకు ఇప్పటికీ సమజ్గాలే. మీకు అయిందా? ఇదేంటి ఇలాంటి సీన్స్లో అమ్మాయి డోర్ ఓపెన్ చేసి హస్బెండ్ ఆఫీస్లో ఉండాలి కదా. బుక్ ఫర్ ప్లంబర్. Sorry? ప్లంబర్ ప్లంబర్ మై నేమ్ ఇస్ పవన్ అండ్ ఐఎమ్ యువర్ ప్లంబర్. तो कौन है रे? किसको गाली दे रहा तू? Hey, sorry, have you booked for a plumber? Yes. My name is Geetal. किससे? Just Geetal. Gina my assistant Pawan. Oh, please come in. I am Pawan and I'm your plumber. Feroz, the boyfriend. వీడు అట్లీస్ట్ ఆ వీల్ చైర్ కరెక్ట్లో ఉన్న బాగుండే. ఐఎమ్ ద ఫిటర్ ది పైప్. వీడిని కూడా వ్యాపారానికి యూజ్ చేసేసావా? నాకు ఎవరైనా ఓకే. ఐఎమ్ బైసెక్షువల్, ఐ మీన్ ఫ్లెక్సిబుల్. ఇక ఈసారి కూడా పెళ్లి పోస్ట్పోనే అనుకుంటాను. ఓ నో. Oh yes.